송천떡마을은 강원도 양양 송천리에 있는 떡 특산물로 유명한 마을입니다. 송천떡마을은 전통 방식 그대로 손으로 직접 빚어 만드는 민속떡으로 널리 알려지게 되었습니다. 그리고 떡 체험장에서 송천떡을 직접 만들어 볼 수 있고 농촌 체험을 할 수 있습니다. 마을 계곡 옆에 자리한 캠핑장은 약 16개의 데크 사이트와 8개의 파쇄석 사이트로 구성되어 있으며 찾아오는 관광객들은 계곡에서 시원한 물놀이를 즐길 수 있습니다. 마을에서 운영하는 송천떡마을 캠핑장 바로 앞 송천계곡은 명산 설악대 청봉을 발원지로 연어의 고향인 남대천을 흐르는 계곡으로 청정 송천떡마을의 자랑입니다. 오염되지 않은 순수한 자연의 모습을 담고 있어 맑고 깨끗한 자연을 한껏 느낄 수 있습니다. 계곡물은 설악대 청봉을 발원지로 정말 맑고 아주 깨끗하고 1급수에서 살아가는 물고기들이 이리저리 몰려다니고 있습니다. 계곡으로 내려가는 돌계단을 만들어 놓아 안전하고 편안하게 내려갈 수 있고 돌로 물길을 막아 천연 야외 수영장을 만들어 놓아 아이들과 놀기 좋습니다. 야영장에서 계곡 위쪽으로 자리를 옮기면 색다른 풍경이 마음을 사로잡습니다. 굽이굽이 흘러내려오던 계곡물은 깊은 산 한반에 커다랗고 깊은 물웅덩이를 만들어 물고기들의 안식처를 제공합니다. 안전장비를 갖추고 스노클링을 하면 안성맞춤일 듯합니다. 올여름은 어른들에게는 번잡하지 않고 공기와 물이 맑은 계곡으로 아이들에게는 재미있는 다양한 체험과 천연 수영장에서 안전하게 물놀이 할 수 있는 계곡으로 추천드립니다. 조동천 계곡은 서울에서 거리상으로 가장 가까운 곳에 있으며 운악산과 명지산에서 흘러내려 온 계류가 합쳐져 남쪽의 북한강 청평댐으로 흘러들어가는 계곡입니다. 계곡의 폭이 넓고 수심이 얕은 편이라 안전하고 재미있게 물놀이할 수 있는 계곡입니다. 소개드리는 이곳은 대중에게 그리 많이 알려져 있지 않은 곳으로 당일치기로 다녀올 만한 장소입니다. 이곳의 단점은 주차 공간이 넓지 않아 다소 불편합니다.
물이 맑고 깨끗해 다수 어류가 서식하고 있어 견지 낚시 등의 낚시로도 좋으며 다슬기도 서식하고 있어 아이들과 함께 자연학습의 장으로도 손색이 없습니다. 서울에서 1330-4번 버스를 타면 조종천 근처의 현리터미널로 한 번에 올 수 있으며 이곳에서는 1시간 정도 간격으로 조종천 지류를 따라 버스가 운행 중이므로 대중교통으로도 접근은 가능한 곳입니다. 가평군 조종면의 끝자락에 위치한 귀목계곡은 영지산이 품고 있는 또 하나의 계곡입니다. 관내에서도 거의 알려지지 않은 생소한 곳이며 서울 근교에서 자연 그대로의 모습을 간직한 깊은 산골짜기에 자리한 계곡입니다. 조종면 상팔리 마을버스 동점에는 40여 대를 주차할 수 있는 무료 공영 주차장이 있습니다. 귀목계곡은 산골짜기 오지에 위치한 계곡이므로 자연이 주는 아름다움을 최대치로 느낄 수 있습니다. 계곡물은 너무 깨끗해 발을 담그는 것조차 조심스럽고 대단히 차가워 온몸이 금세 시원해집니다. 위쪽 상류에서 내려오던 계곡물은 작은 폭포를 만나 시원한 물을 마음껏 뿜어내고 작은 수영장을 만들어줍니다. 바닥은 고운 모래밭으로 이곳이 계곡이 맞는지 착각을 불러옵니다. 운악산 입구 1원 조종천 친수공간 조성공사로 불법 시설을 철거한 560m 구간에는 징검다리 및 경관 조명과 벽화 조성, 디딤석 스탠드, 데크 쉼터, 690m 길이의 수변 둘레길과 261m 길이의 데크 둘레길도 설치되어 쾌적하게 물놀이를 할 수 있는 공간으로 탈바꿈한 깔끔한 계곡으로 다시 태어났습니다. 청량리 환승센터에서 1330-44번 버스를 이용하여 한 번에 현등사 입구까지 올 수 있어 대중교통으로도 접근은 가능한 곳입니다. 다만 청량리 환승센터에서 현등사 입구까지는 끝에서 끝이라 다소 많은 시간이 소요될 수 있습니다. 올여름 안전하고 재미있고 편안하게 즐거운 물놀이 하시기를 바라면서 오늘도 시청해주셔서 감사의 마음 전합니다. 고맙습니다.